হ্যালো ফ্রেন্ডস, বিএসসিসি জ্ঞানের আরেকটি নতুন ভিডিওতে আমি নিতেশ দাদা তোমাদের সকলকে স্বাগত জানাই। আজকের এই ভিডিওতে আমরা বাকি যে 25টা ইম্পর্টেন্ট শর্ট কোয়েশ্চেন রয়ে গিয়েছিল পলিটিক্যাল সায়েন্স চ্যাপ্টার 1-এর, সেই বাকি 25টা मोस्ट इम्पॉर्टेंट एमसीक्यू क्वेश्चनটা আজকের এই ভিডিওতে सॉल्व করব। हिंदी वर्सन हमने इससे पहले वाले वीडियो में जो चैप्टर 1 के इम्पॉर्टेंट जो 25 शॉर्ट क्वेश्चन एमसीक्यू क्वेश्चन सॉल्व किया था, उसके बाद का जो और 25 एमसीक्यू शॉर्ट क्वेश्चन आज के इस वीडियो में हम लोग कवर करने जा रहे हैं। और ये टोटल 50 शॉर्ट क्वेश्चन कंप्लीट करते ही आप लोगों का ये पूरा चैप्टर ही कंप्लीट हो जाएगा और आप लोग बहुत अच्छी तरह से आपका जो तैयारी है वो कर सकते हैं। तो आइए देखते हैं बाकी 25 पार्ट 2 25 इम्पॉर्टेंट एमसीक्यू अबाउट पॉलिटिकल साइंस चैप्टर 1। तो 26 নম্বর প্রশ্নটা দেখে নিই। 26 নম্বর প্রশ্ন জিজ্ঞাসা করছে, কিউবা ক্ষেপণাস্ত্র সংকট কবে হয়েছিল? हिंदी वर्सन, क्यूबा मिसाइल संकट कब हुआ था, यानी क्यूबा मिसाइल क्राइसिस कब हुआ था। बहुत इजी क्वेश्चन है और बहुत इंपॉर्टेंट भी है। क्यूबा मिसाइल संकट বা কিউবা ক্ষেপণাস্ত্র সংকট কবে হয়েছিল? এর উত্তর কি হবে? এর উত্তর হবে ऑप्शन बी 1962। बहुत इंपॉर्टेंट है हिंदी वर्सन, इसका आंसर क्या होगा? ऑप्शन बी 1962। नेक्स्ट क्वेश्चन দেখে নি। नेक्स्ट क्वेश्चने জিজ্ঞাসা করছে, ফিদেল কাস্ত্রো কে ছিলেন? हिंदी वर्सन, ফিদেল কাস্ত্রো कौन थे? হু ওয়াজ ফিদেল কাস্ত্রো। অনেক ইম্পর্টেন্ট, ফিদেল কাস্ত্রো কে ছিলেন বলো। অপশন দেখে নাও ভালো করে। ফিদেল কাস্ত্রো কে ছিলেন? হু ওয়াজ ফিদেল কাস্ত্রো। तो इसका सही आंसर क्या होगा? সঠিক উত্তর কি হবে? देखो, फिदेल कास्त्रो छिलेन क्यूबार राष्ट्रपति, यानी ऑप्शन सी। ऑप्शन सी होगा इसका सही आंसर। फिदेल कास्त्रो क्यूबा के राष्ट्रपति थे, यानी प्रेसिडेंट ऑफ क्यूबा। नेक्स्ट 28 नंबर क्वेश्चनটা দেখে নাও। সুয়েজ সংকট কবে হয়েছিল? সুয়েজ संकट कब हुआ था? सुएज क्राइसिस वाज हेल्ड इन, यानी सुएज संकट कब हुआ था। देखिए, तो बांग्ला वर्सन बोलो, সুয়েজ সংকট কবে হয়েছিল? পারবে তোমরা? অবশ্যই পারবে। সুয়েজ সংকট কবে হয়েছিল, এটা সঠিক উত্তর কি হবে? সুয়েজ সংকট হুয়া থা এর সঠিক উত্তর হবে, আমি টাইম দিয়ে দিচ্ছি সলভ করার জন্য। তোমরা বলো সুয়েজ সংকট কবে হয়েছিল, এটার সঠিক উত্তর হবে ऑप्शन बी 1956। सुएज संकट कब हुआ था? 1956 में हुआ था। तो এর সঠিক উত্তর হবে 1956। তারপরের প্রশ্ন দেখে নাও, কি জিজ্ঞাসা করছে যে গামাল আবদেল নাসের কে ছিলেন? গামাল আবদেল নাসের কে ছিলেন? এটাকে কোয়েশ্চেন নাসের কে ছিলেন এভাবেও কিন্তু জিজ্ঞাসা করতে পারে। हिंदी वर्सन देख लो, गमाल अब्देल नासिर कौन थे? हु वाज नासिर, यानी गमाल अब्देल नासिर, यानी पूरा नाम है। इसमें नासिर कौन थे ये भी शॉर्टकट में पूछ सकता है। তাহলে নাসের বা পুরো নাম কি? গামাল আবদেল নাসের কে ছিলেন? দেখো তোমরা পারবে কিনা অ্যান্সার করতে। 29 নম্বর, গামাল আবদেল নাসের কে ছিলেন, এর সঠিক উত্তর কি হবে? এর সঠিক উত্তর হবে ऑप्शन ए, मिस्रेर राष्ट्रपति। एर ऑप्शन, इसका सही आंसर क्या होगा? ऑप्शन ए, मिस्र के यानी इजिप्ट के प्रेसिडेंट थे गमाल अब्देल नासिर, याद रखिएगा। नेक्स्ट क्वेश्चन देखे नाओ। 30 নম্বর কি বলছে? ভারত চীন যুদ্ধ কবে হয়েছিল বা ইঙ্গো চীন যুদ্ধ, ঠিক আছে? भारत चीन युद्ध कब हुआ था? इंडो चाइना वॉर। ভারত চীন যুদ্ধ খুবই ইম্পর্টেন্ট, কবে বা কত সালে হয়েছিল ভারত চীন যুদ্ধ। তো এর সঠিক অ্যান্সার কি হবে? সবাই জানে, তোমরা সবাই জানো এর সঠিক উত্তর। भारत चीन युद्ध कब हुआ था? हिंदी वर्सन आप लोगों को पता ही है, आप लोग आंसर कीजिए। भारत चीन युद्ध कब हुआ था, इसका सही आंसर क्या होगा? ऑप्शन सी
1962 में हुआ था। याद रखिएगा, इंडो चाइना वॉर हुआ था कब? ऑप्शन सी 1962। তারপরে দেখে নাও 31 নম্বর কোয়েশ্চেনটা কি বলছে, দ্বিমেরু বিশ্বের প্রধান দুটি দেশ হলো। हिंदी वर्सन, द्विध्रुवीय विश्व के दो प्रमुख देश यानी शक्तियाँ कौन कौन सी थी, यानी बायोपोलरिज्म जो वर्ल्ड था कोल्ड वॉर के समय, बायोपोलरिज्म दुनिया पूरे दो भागों में बट गई थी। বিশ্ব দুটি খণ্ডে বা দুটি জোটে বিভক্ত হয়ে গিয়েছিল, সেই সময়কে দ্বিমেরুকরণ বলা হয়। তো দ্বিমেরু বিশ্বের প্রধান দুটি দেশ কোন কোনটি? খুবই ইম্পর্টেন্ট, খুবই ইজি। बायोपोलरिज्म जो वर्ल्ड था उस समय दुनिया में दो पावरफुल देश थे। कौन कौन से थे? इसका सही आंसर क्या होगा? देखो अनेक इजी। तो द्विमेरु বিশ্বের প্রধান দুটি দেশ হলো অপশন সি আমেরিকা ও সোভিয়েত ইউনিয়ন বা সোভিয়েত রাশিয়া, মার্কিন যুক্তরাষ্ট্র ও সোভিয়েত রাশিয়া। हिंदी वर्सन क्या होगा? ऑप्शन सी अमेरिका और सोवियत संघ। 32 নম্বর দেখো, এখানে স্পেলিং একটু মিস্টেক হয়ে গিয়েছে। গ্লাসনস্ট ও প্যারেস্ট্রয়িকা নীতি কে প্রবর্তন করেন? हिंदी वर्सन, ग्लासनोस्त और पेरेस्ट्रॉइका नीति किसने शुरू की थी? এই দুটি ওয়ার্ড কিন্তু রাশিয়ান ওয়ার্ড। গ্লাসনস্ট কথার অর্থ হলো মুক্ত নীতি, আর প্যারেস্ট্রয়িকা কথার অর্থ হলো পুনর্গঠন। মনে থাকবে, हिंदी वर्सन ग्लासनोस्त शब्द का अर्थ होता है मुक्त द्वार नीति और पेरेस्ट्रॉइका का मतलब होता है पुनर्गठन यानी रिकंस्ट्रक्शन, ओपन डोर पॉलिसी एंड रिकंस्ट्रक्शन। तो इसका वर्ड मिनिंग भी पूछेगा, গ্লাসনস্ট কথার অর্থ কি, পেরেস্ট্রয়িকা কথার অর্থ কি, এটাও জিজ্ঞাসা করবে। কিন্তু এখানে জিজ্ঞাসা করেছে গ্লাসনস্ট ও পেরেস্ট্রয়িকা নীতি কে প্রবর্তন করেছিলেন। খুব ইম্পর্টেন্ট কোয়েশ্চেন এটা। বলো গ্লাসনস্ট ও প্যারেস্ট্রয়িকা নীতিটি কে প্রবর্তন করেছিলেন? সঠিক উত্তর কি হবে এর সঠিক উত্তর হবে ऑप्शन सी मिखाइल गोर्बाचोव। इसका आंसर क्या होगा? ऑप्शन सी मिखाइल गोर्बाचोव इसका सही आंसर होगा। ठीक है, बहुत इंपॉर्टेंट है, याद रखिएगा। এরপরে জিজ্ঞাসা করছে কেজিবি কোন দেশের সংস্থা বা গোয়েন্দা সংস্থা। हिंदी वर्सन क्या पूछा है? केजीबी किस देश की खुफिया संস্থা है। মনে রাখবে, প্রতিটি দেশের কি হয়, একটা গোয়েন্দা বিভাগ থাকে, यानी खुफिया जो पुलिस खुफिया काम करने, जासूसी काम करने वाली सीक्रेट सर्विस होती है। तो आपको बताना है केजीबी किस देश की संस्था थी, केजीबी কোন দেশের গোয়েন্দা সংস্থা ছিল। খুব ইম্পর্টেন্ট, এটা কি হবে অ্যান্সার? এটার সঠিক উত্তর হবে অপশন সি সোভিয়েত ইউনিয়ন বা সোভিয়েত রাশিয়া। हिंदी वर्सन, इसका सही आंसर क्या होगा? ऑप्शन सी सोवियत संघ। याद रखिएगा, कोल्ड वॉर के समय सोवियत रशिया का जो खुफिया पुलिस खुफिया संस्था का नाम केजीबी था, और अमेरिका का खुफिया संस्था जो आज भी है उसका नाम क्या था? CIA। বাংলা ভার্সন মনে থাকবে, আমেরিকার মার্কিন যুক্তরাষ্ট্রের গোয়েন্দা বিভাগের নাম CIA ছিল, এখনও আছে যেহেতু। আর সোভিয়েত রাশিয়ার গোয়েন্দা সংস্থার নাম কি ছিল? কেজিবি। মনে রাখবে, দুটো দেশ এর গোয়েন্দা সংস্থা সম্পর্কে যে কোনো একটা দেশের কিন্তু জিজ্ঞাসা করে। বেশিরভাগ কিন্তু আমেরিকার সিক্রেট সার্ভিস CIA জিজ্ঞাসা করে, আর সোভিয়েত রাশিয়ার কেজিবি জিজ্ঞাসা করে। এরপরে কি কোশ্চেন 34 নম্বরটা দেখে নাও। জর্জ কেন্নানের ছদ্মনাম কি? हिंदी वर्सन, जॉर्ज केन्नान के कोड नेम या छद्म नाम क्या था? याद रखिएगा, जॉर्ज কেন্নানের ছদ্মনাম। মিলিটারি সার্ভিসের প্রতিটি অফিসারের একটা কোড নেম থাকতো। তো আমেরিকার একজন বিখ্যাত অফিসার জর্জ কেন্নান, তার ছদ্মনাম কি ছিল? খুব ইম্পর্টেন্ট এটা, মনে রাখবে। জর্জ কেন্নানের ছদ্মনাম কি ছিল? সঠিক অ্যান্সার কি হবে? এর সঠিক অ্যান্সার হবে অপশন বি মিস্টার এক্স। কি ছিল? অপশন বি
मिस्टर एक्स। हिंदी वर्षन समझ गए। जॉर्ज केनान का जो कोड नेम या छद्म नाम था वो था मिस्टर एक्स। তোমার এক্স না, কিন্তু মনে রাখবে এনার ছদ্মনাম ছিল, কোড নেম ছিল মিস্টার এক্স, ঠিক আছে। নেক্সট 35 নম্বর কি জিজ্ঞাসা করেছে দেখো, দেতাত কথার অর্থ কি, বা এটাকে কোনো কোনো বইয়ে লেখা থাকে দাতাত কথার অর্থ কি। हिंदी वर्सन देतात शब्द का अर्थ क्या है, ठीक है। याद रखना देतात एक फ्रांसीसी शब्द है। বাংলা ভার্সন বুঝেছো, দাতাত বা দেতাত লেখা থাকবে। যদি জিজ্ঞাসা করে এটা কোন ভাষার শব্দ, তাহলে এটা কিন্তু ফরাসি ভাষার শব্দ। এটা সবাই জানোই হয়তো, কিন্তু এখানে জিজ্ঞাসা করেছে দাতাত কথার অর্থ কি, ঠিক আছে। দাতাত কথার অর্থ কি, এর সঠিক অ্যান্সার বলো সবাই। দাতাত কথার অর্থ হলো, এর সঠিক অ্যান্সার হবে অপশন এ, उत्तेजना प्रशमन। हिंदी वर्सन क्या होगा, तनाव को कम करना। यानी এখানে উত্তেজনা বলতে শত্রুতাকে, যে আমেরিকা ও রাশিয়ার মধ্যে যে হেট্রেড ছিল, যে শত্রুতা ছিল, যে কোনো সময় যুদ্ধ শুরু হতো, ঠিক আছে, এই শত্রুতার উত্তেজনাকে কম করা, কোল্ড ওয়ারের শত্রুতা, ঠান্ডা লড়াইয়ের শত্রুতাকে কম করাকেই সেই সময় বলা হতো দাতাত, ठीक है। शीत युद्ध का जो तनाव था, जो दुश्मनी का जो तनाव, जो डर था, उसको कम करने को ही उस समय कहा जाता था दतात, ठीक है। इसका सही आंसर होगा तनाव या दुश्मनी, शत्रुता को कम करना। এরপরে 36 নম্বর কোশ্চেনটা কি জিজ্ঞাসা করেছে দেখো, नैम এর पूर्ण नाम की। हिंदी वर्सन भी सेम क्वेश्चन होगा। नैम का पूरा नाम क्या है। ন্যাম यानी NAM এর পুরো নামটা কি, সবাই পারবে, ঠিক আছে, এটা সবাই জানে। ন্যাম মানে জোট নিরপেক্ষ আন্দোलन, है ना, जोट गुट निरपेक्ष आंदोलन। तो इसका पूरा नाम, फुल फॉर्म क्या होगा, नैम का पूरा नाम क्या होगा। इसका सही आंसर होगा ऑप्शन सी, नॉन अलाइंड मूवमेंट। इसका सही आंसर क्या, এর সঠিক উত্তর কি হবে, নন অ্যালাইনমেন্টও হয় কোনো কোনো সময়, নন অ্যালাইনমেন্ট বা নন अलाइंड ALIGNED, नॉन अलाइंड मूवमेंट, इसका सही आंसर होगा। এরপরে 37 নম্বরের কোশ্চেনটাও দেখে নাও, জোট নিরপেক্ষ আন্দোলনের জনক কাকে বলা হয়। हिंदी वर्सन गुट निरपेक्ष आंदोलन के जनक यानी पिता किसे कहा जाता है। हु वॉज कॉल्ड द फादर ऑफ नॉन अलाइंड मूवमेंट, यानी জোট নিরপেক্ষ আন্দোলনের জনক কাকে বলা হয়, কে শুরু করেছিলেন জোট নিরপেক্ষ আন্দোলন। যেমন কোল্ড ওয়ার থেকে, ঠান্ডা লড়াই থেকে দূরে থাকা মার্কিন জোট বা সোভিয়েত রাশিয়ার কোনো জোটেই সামিল না হয়ে আমরা কিন্তু নিরপেক্ষ থাকবো, আমরা আলাদা থাকবো, একেই তো বলে জোট निरपेक्ष आंदोलन। तो এই জোট निरपेक्ष आंदोलन यानी किसी भी गुट में शामिल ना होना। अमेरिका के गुट में भी शामिल नहीं होंगे, रशियन गुट में भी शामिल नहीं होंगे, अलग रहेंगे, कोल्ड वॉर से दूर रहेंगे, इसे ही तो गुट निरपेक्ष आंदोलन कहते हैं। तो ये गुट निरपेक्ष आंदोलन किसने शुरू किया था, बहुत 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 इंपॉर्टेंट क्वेश्चन है। তাহলে জোট নিরপেক্ষ আন্দোলনের জনক কে ছিলেন, এর সঠিক অ্যান্সার হবে অপশন এ, ভারতের প্রথম প্রধানমন্ত্রী पंडित जवाहरलाल नेहरू। किसने शुरू किया था, भारत के पहले प्रधानमंत्री पंडित जवाहरलाल नेहरू। এরকমও কোশ্চেন হতে পারে, জোট নিরপেক্ষ আন্দোলন প্রথম কোন দেশ শুরু করেছিল, তাহলে এখানে ভারত হবে, তাই তো। गुट निरपेक्ष आंदोलन अगर देश का नाम पूछेगा किस देश ने शुरू किया था, तो इसमें क्या होगा, भारत होगा, सिंपल। लेकिन यही सवाल पूछता है ज़्यादातर, যে জোট নিরপেক্ষ আন্দোলনের জনক কাকে বলা হয়, অ্যান্সার হবে পণ্ডিত জওহরলাল নেহরু। নেক্সট কোশ্চেনটাও খুবই ইম্পর্টেন্ট, জোট নিরপেক্ষ আন্দোলনের প্রথম সম্মেলন কবে হয়েছিল, यानी गुट निरपेक्ष आंदोलन का पहला सम्मेलन यानी पहला अधिवेशन, मीटिंग कब हुआ था। बहुत बहुत ज़्यादा
इम्पोर्टेंट क्वेश्चन है। यानी गुट निरपेक्ष आंदोलन का पहला सम्मेलन कब हुआ था? प्रथम सम्मेलन कबे হয়েছিল? খুবই ইম্পর্টেন্ট কোশ্চেন। এর সঠিক উত্তর কি হবে? উত্তর হবে, এর সঠিক উত্তর হবে, তোমরা বলো, এর সঠিক উত্তর হবে অপশন ডি, 1961 साले। এর সঠিক উত্তর কি হবে? অপশন ডি। हिंदी वर्सन समझ गए? गुट निरपेक्ष आंदोलन का पहला सम्मेलन हुआ था 1961। যদি জিজ্ঞাসা করে কোথায় হয়েছিল, বলো তো, জোট নিরপেক্ষ আন্দোলনের প্রথম সম্মেলন কোথায় হয়েছিল? 1961 তো হয়েছিল, কিন্তু কোথায়? কোথায় যদি জিজ্ঞাসা করে তাহলে এর অ্যান্সার হবে बेलग्रेड। কোথায় হয়েছিল? इसका आंसर क्या होगा? 1961 में बेलग्रेड में हुआ था। ঠিক আছে, বুঝতে পেরেছো? নেক্সট কোয়েশ্চেন पूछा है, देखो 39 নম্বর কি জিজ্ঞাসা করেছে, পঞ্চশীল চুক্তি বা সন্ধি কবে হয়েছিল? খুবই ইম্পর্টেন্ট। पंचशील समझौता कब हुआ था? इसका आंसर सबको पता ही होगा। বলো, পঞ্চশীল চুক্তি কবে হয়েছিল? এটার উত্তর কি হবে? পঞ্চশীল চুক্তি হয়েছিল কবে? এটার সঠিক অ্যান্সার কি হবে? এটার সঠিক অ্যান্সার হবে ऑप्शन सी, 1954 साले। इसका सही आंसर क्या होगा हिंदी वर्सन? इसका सही आंसर होगा 1954। ठीक है, आगे मैं बताऊंगा पंचशील संधि के बारे में। ठीक है, पंचशील संधि कबे হয়েছিল? पंचशील চুক্তি, पंचशील एग्रीमेंट, এটা হয়েছিল অপশন সি, 1954। এই তো দেখো 40 নম্বর কোশ্চেনে কি জিজ্ঞাসা করছে, পঞ্চশীল চুক্তি বা সন্ধি কাদের মধ্যে হয়েছিল, মানে কোন কোন দেশের মধ্যে হয়েছিল? पंचशील समझौता यानी पंचशील एग्रीमेंट किन देशों के बीच हुआ था? ठीक है, बहुत इजी है। তাহলে বলো, বাংলা ভার্সন বলো, পঞ্চশীল চুক্তি কোন কোন দেশের মধ্যে হয়েছিল? এটার উত্তর, সঠিক উত্তর কি হবে? কোন অপশনটি হবে? এর সঠিক উত্তর হবে, সবাই বলো, এর সঠিক উত্তর হবে ऑप्शन ए, भारत और चीन। हिंदी वर्सन इसका सही आंसर क्या होगा? भारत और चीन। याद रखिएगा, এখানে কিন্তু বলতে পারে কোন কোন লিডার বা কোন কোন নেতার মধ্যে। ভারতের প্রধানমন্ত্রী পণ্ডিত জওহরলাল নেহেরু ও চীনের প্রধানমন্ত্রী চৌ এন লাইয়ের মধ্যে হয়েছিল। ভালো করে শুনো, কাদের মধ্যে হয়েছিল? দেশ যদি জিজ্ঞাসা করে তাহলে তো ভারত ও চীন, ঠিক আছে, কিন্তু কোন কোন নেতাদের মধ্যে হয়েছিল যদি জিজ্ঞাসা করে তাহলে হবে ভারতের প্রধানমন্ত্রী পণ্ডিত জওহরলাল নেহেরু ও চীনের প্রধানমন্ত্রী জাউ एन लाई এর মধ্যে হয়েছিল। हिंदी वर्सन समझ गए? भारत के प्रधानमंत्री पंडित जवाहरलाल नेहरू और चीन के प्रधानमंत्री जाउ एन लाई, इनके बीच में हुआ था। ठीक है, क्लियर कर लेना कब हुआ था? 1954। नेक्स्ट क्वेश्चन देखो, खूब इम्पोर्टेंट, मार्शल टीटो के छिलेन? हिंदी वर्सन, मार्शल टीटो कौन थे? बहुत ज़्यादा इम्पोर्टेंट है। मार्शल टीटो কে ছিলেন? খুবই ইম্পর্টেন্ট, ইনি মনে রাখবে। জোট নিরপেক্ষ আন্দোলনের নেতাও ছিলেন পণ্ডিত জওহরলাল নেহেরু, মার্শাল টিটো, তারপরে নাসের, ঠিক আছে, আরও কয়েকজন। ইনি এরা কি ছিলেন? জোট নিরপেক্ষ আন্দোলনের নেতারাও ছিলেন। ঠিক আছে, তো এখানে বলো মার্শাল টিটো কে ছিলেন? ऑप्शन देखे नाओ, हिंदी वर्सन भी देख लो, इंग्लिश वर्सन भी साथ साथ सीखते ही रहिए। मार्शल टीटो कौन थे? कौन सा होगा ऑप्शन सही? সঠিক উত্তর হবে অপশন এ, যুগোস্লাভিয়ার রাষ্ট্রপতি। কি হবে? যুগোস্লাভিয়ার राष्ट्रपति, द प्रेसिडेंट ऑफ युगोस्लाविया। ऑप्शन क्या होगा? ऑप्शन ए, युगोस्लाविया के राष्ट्रपति थे मार्शल टीटो। ओके, তারপরে জিজ্ঞাসা করছে 42 নম্বরে, SAARC सार्क কবে গঠিত হয়? হিন্দি ভার্সন, শার্ক का गठन कब हुआ था? আমি শার্ক সম্পর্কে এই ভিডিওতে ডিটেইল বলে দিচ্ছি, তো সবাই দেখো। SAARC শার্ক এর ফুল নেমও জিজ্ঞাসা করে। সমস্ত কোশ্চেন তো এমসিকিউতে দেওয়া যাবে না, কিছু কিছু ডিসকাশনও করতে হবে, তাই তো। তো SAARC, तो सार्क कंप्लीट करते हैं। चलिए,
SAARC শার্ক এর পুরো নাম কি হবে? সাউথ এশিয়ান एसोसिएशन फॉर रीजियोनल कोऑपरेशन। और एक बार, साउथ एशियन एसोसिएशन फॉर रीजियोनल कोऑपरेशन, शार्क। हिंदी वर्सन में इसको दक्षेस भी कहते हैं, ठीक है। बांग्ला वर्सन तो शार्क ही बोलबो। तो शार्क कबे गठित হয় এটা জেনে নি প্রথমে। শার্ক গঠিত হয় কবে? মনে রাখবে এর সঠিক উত্তর হবে ऑप्शन डी 1985। शार्क का गठन कब हुआ? तो ऑप्शन डी 1985। अगर पूछे शार्क का गठन कहाँ हुआ था, किस देश में हुआ था, যদি জিজ্ঞাসা করে শার্ক কোন দেশে গঠিত হয়, তাহলে হবে বাংলাদেশের রাজধানী ঢাকায়। প্রথম অধিবেশনও সেখানেই হয়েছিল। এখানে শার্ক সম্পর্কে আমি সমস্ত বলে দিচ্ছি। शार्केर गठन হয়েছিল बांग्लादेशेर राजधानी ढाकाय। हिंदी वर्सन समझ गए? बांग्लादेश की राजधानी में ही शार्क बना था। अगर पूछेगा शार्क का पहला अधिवेशन कहाँ हुआ था, तो बांग्लादेश की राजधानी ढाका में। और शार्क का पिता, शार्क एर जनक বলা হয় জিয়াউর रहमान। এটাও বলে দিচ্ছি, शार्क का पिता, द फादर ऑफ शार्क कहा जाता है जियाउर रहमान। तो शार्क का गठन कब हुआ था? 1985। कहाँ हुआ था? बांग्लादेश में। शार्क का पिता किसे कहा जाता है? जियाउर रहमान। आगे जानते हैं शार्क का अगर हेड ऑफिस कहाँ है पूछेगा, मुख्य कार्यालय। शार्केर हेड ऑफिस बा मुख्य कार्यालय যদি জিজ্ঞাসা করে তাহলে হবে नेपालेर राजधानी काठमांडू। शार्क का हेड ऑफिस कहाँ है? नेपाल की राजधानी काठमांडू। तो देखो একটা কোশ্চেনের চক্করে আমরা অনেকগুলি কোশ্চেন কিন্তু এখানে কভার করে নিলাম। শার্ক সম্পর্কে আমরা মেম্বার কান্ট্রি সম্পর্কে আরও এখন ডিসকাস করব নেক্সট কোশ্চেনে। দেখে নি, এটা কিন্তু আমি যে যে সব কোশ্চেনটা বললাম ওটা কিন্তু তোমরা নোট ডাউন করে নিবে, লিখে নিবে কোনো একটা জায়গায়, ঠিক আছে। এই তো নেক্সট কোশ্চেন জিজ্ঞাসা করেছে শার্ক এর বর্তমান সদস্য সংখ্যা কত? शार्क के वर्तमान प्रेजेंट मेंबर सदस्य देशों की संख्या। यहाँ पर भी कुछ शॉर्ट क्वेश्चन है, सुन लो সবাই শুনে নাও। শার্ক যখন 1985-এ তৈরি হয়েছিল, গঠিত হয়েছিল, তখন শুরুতে এর যে টোটাল মেম্বার ছিল 7। ভালো করে শুনো আর কথাটি বুঝো। शार्क जब बना था ना 1985 में बांग्लादेश में, तो शार्क बनते समय टोटल मेंबर 7 था। तो ऑब्वियसली अभी तो बढ़ गया होगा। तो यहाँ क्वेश्चन में क्या पूछा है? वर्तमान पूछा है। বর্তমান জিজ্ঞাসা করছে। যদি জিজ্ঞাসা করে গঠনের সময় কত ছিল তাহলে হবে 7। আর বর্তমানে যেহেতু জিজ্ঞাসা করেছে তাহলে আমাদের অ্যান্সার হবে অপশন বি 8। একটা বেড়ে গিয়েছে। कंफ्यूज होबे ना, किंतु हिंदी वर्सन कंफ्यूज तो नहीं होंगे। अगर शार्क का गठन के समय कितने थे तो पूछेगा तो बताना है 7 था। और वर्तमान में कितने हैं? 8। एक देश बड़ा है। আমি শার্কের সদস্যের নামও বলে দিচ্ছি, নোট ডাউন করে নেবে। ভারত, পাকিস্তান, ঠিক আছে, বাংলাদেশ হয়ে গেল, 3টা হয়ে গেল। তো নেপাল, ভুটান, কয়টা হয়ে গেল? 5টা, ঠিক আছে। শ্রীলঙ্কা, মালদ্বীপ, ঠিক আছে। আর লাস্ট যে নতুন সদস্য যে লাস্টে অ্যাড হলো সেটা হবে আফগানিস্তান। তো কোশ্চেন জিজ্ঞাসা করতে পারে শার্কের নতুন সদস্য কোনটা, সেটা হবে আফগানিস্তান। প্রথমে 7টি ছিল, এখন বর্তমানে শার্কের মেম্বার 8টি। নতুন সদস্য রাষ্ট্র কোনটা? আফগানিস্তান। ক্লিয়ার? নেক্সট 44 নম্বর দেখো, বর্তমানে জোট নিরপেক্ষ আন্দোলনের মোট সদস্য সংখ্যা বা সদস্য রাষ্ট্রের সংখ্যা কত? वर्तमान में गुट निरपेक्ष आंदोलन के कुल सदस्यों की संख्या कितनी है? यानी नॉन अलाइंड मूवमेंट में वर्तमान में कुल कितने मेंबर्स हैं? बहुत इंपॉर्टेंट क्वेश्चन है। इसका सही आंसर क्या होगा? ऑप्शन ए 120 है वर्तमान में, ঠিক আছে। এর সঠিক অ্যান্সার কি হবে? অপশন এ 120। জোট নিরপেক্ষ আন্দোলনে বর্তমানে 120টি সদস্য রাষ্ট্র কিন্তু রয়েছে। নেক্সট কোয়েশ্চেন দেখো, একমেরু বিশ্বের প্রধান দেশ কোনটি? एक ध्रुवीय यानी यूनिपोलरिज्म विश्व का प्रमुख देश कौन सा है? याद रखना, पॉलिटिकल साइंस अच्छे से पढ़ने से बहुत इजी है। क्लास 12 का पॉलिटिकल साइंस
পলিটিক্যাল সায়েন্স কিন্তু জলের মতো সহজ, শুধু কয়েকটা ইয়ার এবং বেসিক কনসেপ্ট বা যে লেকচার যে থাকে এক্সপ্লেনেশন সেটা ভালো করে বুঝতে হয়, জানতে হয়। তাহলে বলো এক মেরু বিশ্বের প্রধান দেশ কোনটি? এটার উত্তর কি হবে? ऑप्शन सी मार्किन जुक्तराष्ट्र यूएसए। इसका सही आंसर क्या होगा? ऑप्शन सी संयुक्त राज्य अमेरिका यूएसए इसका मुख्य आंसर होगा। ওকে 46 নম্বর, আমরা প্রায় শেষের দিকে। ঠান্ডা লড়াই বা ঠান্ডা যুদ্ধ কবে সমাপ্ত হয়? খুব ইম্পর্টেন্ট কোশ্চেন। शीत युद्ध का अंत कब हुआ? व्हेन डिड द कोल्ड वॉर एंड, यानी कोल्ड वॉर खत्म कब हुआ था? ঠান্ডা লড়াই কবে সমাপ্ত হয়? খুব ইম্পর্টেন্ট কোশ্চেন, সবাইকে জানতেই হবে। কোল্ড ওয়ার যে আমেরিকা ও সোভিয়েত রাশিয়ার মধ্যে যে চলছিল সেটা সমাপ্ত কবে হয়? शीत युद्ध का अंत कब हुआ? इसका सही आंसर কি হবে বলো তো? সঠিক উত্তর হবে ऑप्शन डी 1991। इसका सही आंसर क्या होगा? ऑप्शन डी 1991 में शीत युद्ध यानी कोल्ड वॉर समाप्त हो गया। নেক্সট কোয়েশ্চেন দেখে নাও, এটা তো সবাই পারবে। প্রথম কোন দেশের উপর পারমাণবিক আক্রমণ হয়েছিল? पहला परमाणु हमला किस देश पर किया गया था, यानी एटम बम किस देश के ऊपर फोड़ा गया था, यानी हमला किया गया था? सबको पता ही है, पहला एटम बम गिराया गया था किस देश के ऊपर? প্রথম আণবিক বোমা মানে অ্যাটম বম কোন দেশের উপরে ফেলা হয়েছিল? সবাই জানে, है ना। 1945 6 अगस्त हिरोशिमा, 9 अगस्त नागासाकी। कौन देशेर ऊपर फैला হয়েছিল? इसका सही आंसर होगा ऑप्शन बी जापान। इसका सही आंसर क्या होगा? ऑप्शन बी जापान। ওকে নেক্সট কোয়েশ্চেন জিজ্ঞাসা করছে, আমেরিকায় বা মার্কিন যুক্তরাষ্ট্রে সন্ত্রাসবাদী আক্রমণ यानी टेररिस्ट अटैक कबे হয়েছিল? अमेरिका पर आतंकवादी हमला टेररिस्ट अटैक कब हुआ था? बहुत इंपॉर्टेंट क्वेश्चन है, याद रखो। अमेरिका में आतंकवादी हमला कब हुआ था, जिसे 9/11 कहते हैं, याद है? क्लास में मैंने बताया भी था आप लोगों को। 9/11 जो वर्ल्ड ट्रेड सेंटर पर जो हमला हुआ था प्लेन से, तो अमेरिका में आतंकवादी हमला कब हुआ था? अमेरिका সন্ত্রাসবাদী আক্রমণ কবে হয়? সঠিক উত্তর কি হবে? এর সঠিক উত্তর হবে অপশন ए 11 सितंबर 2001। इसका सही आंसर होगा ए 11 सितंबर 2001 में अमेरिका के ऊपर आतंकवादी हमला हुआ था। अल कायदा ने किया था अमेरिका के ऊपर आतंकवादी हमला वर्ल्ड ट्रेड सेंटर के ऊपर। ওকে নেক্সট দেখে নাও, সোভিয়েত ইউনিয়ন বা সোভিয়েত রাশিয়ার পতন কবে হয়েছিল? সোভিয়েত संघ का पतन कब हुआ था? व्हेन वाज द সোভিয়েত ইউনিয়ন ডিক্লাইন্ড, यानी সোভিয়েত ইউনিয়ন পতন বা ধ্বংস কবে হয়ে যায়? खूब इंपॉर्टेंट क्वेश्चन। इसके बाद ही कोल्ड वॉर भी खत्म हुआ था। সোভিয়েত ইউনিয়ন का पतन हो गया, সোভিয়েত রাশিয়ার পতন হয়ে যায়, তারপরেই সোভিয়েত ইউনিয়ন উইক হয়ে যায়, পতনই হয়ে গিয়েছে, ধ্বংসই হয়ে গিয়েছে, আর কোল্ড ওয়ারও শেষ হয়ে গেল। তো সোভিয়েত রাশিয়ার পতন কবে হয়েছিল? এর সঠিক উত্তর কি হবে? তোমরা জানোই তো, সোভিয়েত রাশিয়ার পতন হয়েছিল, অপশন হবে অপশন বি 1991। 1991 में সোভিয়েত রাশিয়া का पतन हो गया था। তাহলে চলো প্রথম লেসনের একদম শেষ কোশ্চেনটা আমরা করে নিই। এই চ্যাপ্টারটাই মোস্ট ইম্পর্টেন্ট, যে 50টা एमसीक्यू আমি কিন্তু পুরো দিয়ে দিলাম, আবার এক্সট্রাও বুঝিয়ে দিলাম তোমাদেরকে। सबसे इम्पोर्टेंट 50 शॉर्ट क्वेश्चन यहाँ से दे दिया, और एक्स्ट्रा में भी आप लोगों को एक्सप्लेन मैंने कर दिया है। तो 50 नंबर क्वेश्चन के आंसर कीजिए। SALT सॉल्ट 1 स्ट्रेटेजिक आर्म्स लिमिटेशन ट्रीटी, इसका फुल फॉर्म भी आता है। স্ট্র্যাটেজিক আর্মস লিমিটেশন ট্রিটি সন্ধি কাদের মধ্যে হয়েছিল বা কোন দেশের মধ্যে? सॉल्ट 1 संधि किन देशों के बीच हुई थी? सॉल्ट 1 সন্ধি কোন কোন দেশের মধ্যে হয়েছিল? এটার সঠিক উত্তর কি হবে দেখে নাও। এর সঠিক উত্তর হবে ऑप्शन बी मार्किन जुक्तराष्ट्र माने अमेरिका ओ सोवियत राशिया। इसका सही आंसर क्या होगा? अमेरिका और सोवियत संघ।
तो ये रहा आप लोगों के लिए 50 मोस्ट इम्पॉर्टेंट क्वेश्चन। आई होप आप लोगों को ये क्लास अच्छा लगा होगा, और आप लोगों को यदि ये क्लास अच्छा लगा तो इस वीडियो को एक लाइक, शेयर और कमेंट जरूर कीजिएगा। आप लोग लाइक नहीं करते हो, वीडियो देखते हो लेकिन वीडियो को लाइक नहीं करते हो। प्लीज़ आप लोग लाइक जरूर कर दीजिएगा, ठीक है? चलो चलो कर दो, सबाई करे दाओ, लाइक करे दाओ, गरीब की दुआ लगेगी। चलिए चलो चलो कर भी दो, ঠিক আছে। তো ভালো করে পড়াশোনা করো সবাই, ভালো করে প্রিপারেশন নাও, আর কোন বিষয়ে তোমাদেরকে আরও ভিডিও লাগবে আমাকে কমেন্টে অবশ্যই জানাবে, ঠিক আছে? আর নিজের প্রিপারেশনকে টপ নচ করতে থাকো। তো দেখা করছি আরেকটি নতুন ভিডিওতে, আরেকটি নতুন সাবজেক্টে, ঠিক আছে? তখন পর্যন্ত পড়তে থাকো, শিখতে থাকো। ধন্যবাদ।